หนาว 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 สวัสดียามเช้าครับพี่น้องครับ สวัสดีพี่น้องป้องปายแฟนคลับ FC ครับผม มื้อนี้จารย์หลอยสิพาไปขึ้นเฮือนใหม่นะครับ ขึ้นเฮือนใหม่บ้านหลังที่เพิ่นเฮ็ด จารย์หลอยเคยถ่ายคลิปลงอยู่พี่น้องนะครับ เมื่อคืนนี้พากันกินปีใหม่แล้วก็พาลูกหลานจับสลากรางวัลเมื่อคืนนี้นะครับ โอ้ ม่วนขนาดนะครับพี่น้องเนาะ ตื่นเช้ามาบัดนี้เพิ่นก็เลยให้อัน เพิ่นมาเล่า คันอยู่ทางบ้านเฮาเอิ้นเพิ่นมาเล่าเนาะ นี่ครับ เฮือนหลังเขียวๆ นี่ครับ หลังนี้ขึ้นเฮือนใหม่มื้อนี้ แล้วก็อีกหลังหนึ่งนะครับ สองหลังนะครับ มื้อนี้ขึ้นเฮือนใหม่สองหลัง อีกหลังหนึ่งเฮือนท่านอ๋อง เฮือนอันสหายอ๋อง หรือว่าเฮือนเสี่ยวอ๋องจารย์หลอยนี่ล่ะ อยู่พุ้นนะครับ มีสองหลังพี่น้อง เดี๋ยวสิพาไปเบิ่งขึ้นเฮือนใหม่มื้อนี้ ไปนำกันเลยพี่น้อง ไปนะครับ บ่ไปดอก รถจอดไว้นี่ละ ย่างเอา นี่นะครับ หลังนี้นะครับ ขึ้นเฮือนใหม่ อันนี้หลังนี้เป็นของน้องหยอง ชื่อเพิ่น น้องหยองนะครับ ชื่อเพิ่น ตั้งแต่เป็นเด็กน้อยก็เอิ้นเพิ่นสาวหยอง สาวหยองนะครับ ตอนนี้เพิ่นมีครอบครัวแล้ว เพิ่นได้บ้านหลังนี้นะครับ หลังบักใหญ่เลยนะครับ แล้วแล้วเด้ จารย์หลอยเคยมารีวิวให้เบิ่งอยู่ตอนเพิ่นเฮ็ดใหม่ๆ นะครับ เพื่อนบ้านอีกหลังหนึ่งนี่ก็ อันนี้เพิ่นก็มาเฮ็ดกำแพงไว้แล้วพี่น้องนะครับ ติดกับเฮือนจารย์หลอย ยังแต่เฮือนจารย์หลอยบ่ทันได้มีกำแพงนะเพิ่น หาเงินหาคำหมานๆ พุ้นละ จั่งสิได้เฮ็ดนำเพิ่นนะครับ โอ้ พ่อใหญ่วีคือสิเมือไวแท้ พ่อใหญ่วีแหม แล้วแล้ว เฮือนนั่นเด้ เป็นจั่งใดเฮือนนั่น เดี๋ยวก่อนสิไปอยู่ โอ้ ครับ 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 โอ้ย ฮอดแต่ตื่น คือหนาว บ่ปานแฮงปานใดวันนี้เนาะ มันครึ้มอยู่แต่ว่าหนาวบ่แฮงเลย ฝนตกดิ อันนี้พ่อใหญ่แอดนี่ อีพ่อเจ้าของเฮือนก็ว่าได้เนาะ เป็นจั่งใด คนหลายบ่มื้อนี้ หลายอยู่ข้างในอยู่แล้วครับ โอ้ ครับ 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 นี่ คำคูณ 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 เพิ่นว่า โอ้ นี่ ครับ น้ำหอม มา มา โอ้ยเนาะ อบอุ่น โอ้ สวัสดีครับ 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 โอ้ย เจ้าของบ้านตัวนี้ บ้านหลังใหญ่หลังโต มาครับ มาครับ เสียอันเขา ลงอวยไปพุ่นซะก่อนนั่น เขาไปเบิ่งทางในก่อน ไปเบิ่งทางในก่อนตัว พามาเบิ่งเฮือน สิมาเบิ่งคนกินข้าวนี่บ่ ขออนุญาตเจ้าของเฮือนเพิ่นละบ่ ครับ ตามสบายครับผม พูดแล้วขอพ่อเฒ่าใหญ่เลยเด้ นางอยู่นอกเลย ขอพ่อเฒ่าใหญ่ลูกเขยมันสิกล้าติง อ่ะ เดี๋ยวพาพี่น้องเลาะไปเบิ่งอันในเฮือนก่อนเนาะ นะครับผม อันนี้เจ้าของเฮือนนะครับ นี่ ถ้าหนูบ่สั่งมันสิเฮ็ดบ่พ่อเฒ่า โอ้ย ทางในบาดนี้ ป๊าด สบายดีพ่อใหญ่แม่ใหญ่สุขุสุคน สวัสดีครับ โอ้ย สวัสดีครับพี่พ่อ โอ้ สบายดีพ่อเอ้ย สวัสดีปีใหม่นำเนาะเพิ่นเนาะ สุขุสุคนครับผม ครับ โอ้ย อบอุ่น อบอุ่น บ้านหลังนี้อบอุ่น นี่ เจ้าของบ้าน น้องหยอง น้องหยอง สวัสดีครับ ค่ะ สวัสดีครับ นี่ อ้าว โศกๆ หมานๆ ร่ำๆ คูณๆ ร่ำๆ รวยๆ ฮุ่งเฮือง ฮุ่งเฮือง เจริญฮุ่งเฮืองขึ้นไปหน้าๆ เพิ่นว่า นะครับเนาะ ครับพ่อ กินก่อนเด้อ กินก่อน บ่ยากเด้อลูก กินนำก่อน จักปีเพื่อสิแล้วเฮือนหลังนี้ โอ้ย หลายอยู่เด้ แบบว่า จักปี ลงดินก่อน อิหยังจั่งซี้นะ ว่าเฮ็ด เฮาบ่ได้แบบไอ้นั่นนะ ใส่ระยะเวลา แต่ว่า เวลาที่สร้างนี่บ่ โดยรวม โดยรวมเลย เกือบ 4 ปี 4 ปี เอาล่ะ ตีเป็นตัวเลขตัวกลมๆ 4 ปีเนาะ 4 ปีจั่งได้เฮือนหลังนี้ ก็ถือว่าประสบความสำเร็จ น้องนุ่งได้ประสบความสำเร็จไปอีกขั้นหนึ่ง ถือว่าสุดยอด ในการที่เฮาสร้างครอบครัวได้ปานนี้ ถือว่าสุดยอด เก่ง เก่งหลาย เก่งหลายนะ สุดยอด สุดยอด ครับ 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 เอ้า มันๆ มันๆ เดี๋ยวจั่งอันไหนกันนอกรอบ ครับพ่อใหญ่แอด อะไรบ่ โอ้ย พ่อใหญ่นี่ก็บักสะจวดอย่างเดียว ผมบ่ทันเอา มันแต่เช้าโพด ขอบคุณครับพี่พ่อ มันเช้าโพดพ่อ ขอบคุณหลายๆ อ่ะ กินข้าว กินข้าว ขอบคุณครับ นะครับ นี่บรรยากาศอบอุ่น อบอุ่น นะครับ จ้า จ้า เดี๋ยวย่างไป มาเด้อกินข้าว จ้า จ้า โอ้ ขอบคุณครับ เห็นหน้าเห็นตาตั้งโดน ว่าแม่น หัวแต่ตื่น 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 เที่ยวไปเที่ยวมาเอา โอ้ สุขใจ จับสลากเมื่อคืนนี่ตัวเนี่ย ใช่แล้วบักขี้ไห้ บักขี้ไห้จับได้เป็ด สวัสดีครับ สวัสดีครับ เรียบๆ ไม่ได้ สวัสดีครับได้นี่ สวัสดีครับ โอ้ย ผู้ใดได้เป็ดเมื่อคืน ไม่ใช่ตาลบ่ ผู้ใดจ้ะ บ่กล้า ได้เป็ดเมื่อคืนนี่ไห้ก็กล้า หลังครัวนี่ หลังครัวนี่คือเป็นสีบุญไหว้แท้เนาะ หลังครัวนี่เนาะ แต่บอกมันแซ่บ มา โอ้ ค่ะ เอา ดึก เออ โอ้โธ่ อันนี้ของไผนี่ ขอจักอันได้บ่นี่ ก็เป็นตาแซ่บแต่นี่ของหวาน ลาบหมู โอ้ย ยังเบิดตัวนี้ ต้มซี้น ต้มไข่ โอ้ย ของหวานยังเป็นหม้อใหญ่กะละมังพุ่นน่ะ โอ้ย กะละมังใหญ่ ไคอยู่มื้อนี้มันบ่หนาวปานใด เนื่องจากว่าอากาศมันพอดีนะครับ โอ้ คัก เอา อ่ะ โอเคพี่น้อง นะครับ หลังนี้กะเสร็จสมบูรณ์ แล้วกะได้ขึ้นเฮือนใหม่เป็นที่เรียบร้อยนะครับเนาะ กะขอแสดงความยินดีกับน้องกับนุ่งเพิ่นนะครับ ไปจังใดกะจังไปเพิ่มเติมกันทางพุ้นนะครับ เดี๋ยวสิได้ไปอีกหลังหนึ่งนะครับ ทางพุ้นก็ขึ้นคือกัน อ่ะ น่าจะเราพาไปอีกหม่องหนึ่งพี่น้องครับ อ่ะ พี่น้อง หลังจากออกจากหลังพุ้นมาหลังพี้ต่อ อันนี้เป็นบ้านของจารย์อ๋องเพิ่นนะครับ กับนั่นน้องไก่นะครับ บ้านหลังนี้น้องสาวสุรินะครับ น้องสาวสุรินะครับ แล้วก็เป็นภรรยาของจ่าอ๋องเพิ่น ว่าซั่นซะนะครับ นี่หลังนี้นะพี่น้องเนาะ กำลัง โอ้ เพิ่นกำลังสูตรขวัญบ่ทางนี้ อันนี้ก็เฮือนใหม่คือกันพี่น้องเอ้ย เออ โอ้ มีฮอดเสียงเพลงบาดนี้ โอ้ มีฮอดเสียงเพลงบาดนี้ทางนี้ ทางนี้คือม่วนกว่าทางพุ้นวะ แนวใดวะ ทางนี้คือม่วนกว่าทางพุ้นเนาะ บาดนี้เนาะ เถิดๆ เลยทางนี้ โอ้ ลูกพี่น้อง ฮัลโหล ทางนี้คือม่วนกว่าทางพุ้นวะ โอ้ย ไปสองหลังเลยเด้มื้อนี้ โอ้ย พ่อใหญ่อยู่เทิงเฮือนพุ้น ใช่ล่ะ มิสเตอร์คริสเตียน มา นี่ เดินทาง ฮะ กำลังเดินทาง โอเค เพราะว่าข้อยสิเอาของขวัญนั่นให้เพิ่น ร้อยชาแนล อันหมู่เรียกร้องมากเลย ร้อยชาแนล โอเคเลย จัดไป จวดจาดฟาดบึ้ม อันนี้อัน เพิ่นแล้วล่ะบ่ทางนี้ บ่สุเดะ แล้วล่ะบ่ เพิ่นแล้วแล้ว บ่ เออ เอาซะนะ บ่แล้ว ทางเฮือนคือจังม่วนกรุบกริบเลย แสดงว่าเพิ่นนั่น หมายถึงว่าเพิ่นสวดเพิ่นหยังแล้วล่ะแม่นบ่ โอ้ อ่ะ โอเค โอเค เดี๋ยวสิขึ้นไปก่อนซะนะ บ่กินข้าว กินข้าวแล้วก่อนจะขึ้นเลยเนาะ จะขึ้นไปเบิ่งนี่แหละ ทางเฮือนเป็นแนวใด ขึ้นไปส่องมันก่อน คือมันตาม่วนแท้ซะนี่ ขึ้นเฮือนใหม่ก็ขึ้นไปมันทั่วมันถึงตัวเนาะ คันว่าขึ้นเฮือนใหม่ก็ดี แน่ พ่อใหญ่หำก็มาล่ะ เออ มา เจอจิเลออยู่หน้าฮ้านนู่นนั่น เออ อะไรสิ อะไร อะไรน่ะ แกง โอ้ ตารางเฮือนก็กว้างขวางอยู่ตัวพี่น้อง ห้องน้ำก็สองห้องตัวนี้ โอ้นคอกงัว จาน้องมันมีงัวตัว โอ้ บ้านเขาจะทาสีใหม่ๆ พี่น้อง แน่ อันนี้ห้องก็จะเป็นห้องนอน ห้องพี่ ห้องนอนอยู่พี่ นะครับ อ่ะ อันนี้ก็จะเป็นบ้านหลังแบบว่าทรงบ้านเฮาสมัยแต่กี้นะครับ ส่วนหลังของหั้นก็จะเป็นทรงสมัยใหม่แน่นะครับ ตัวนี้ก็จะเป็นบ้านยกสูงนะครับ เป็นไม้ผสมปูนนะครับ โอ้ อยู่ต้นสิเบิดตัวนี้ สุขสบายดีพี่น้องทุกผู้ทุกคนเด้อ โอ้ มาม่วนแต่เฮือนนี่ ม่วนกว่าเฮือนนั่นอยู่ สวัสดีครับลูกพี่ ฮะ ไว้เอามาหยัง กินข้าวก่อน เอามาหยังเนี่ยน่ะ กินข้าวก่อนลูกพี่ สบายดี สบายดี เฮือนนี่คือม่วนแต่เฮือนนี่ โอ้ย เพิ่น ขึ้นเฮือนใหม่ เพิ่นขึ้นเฮือนใหม่ เฮือนนั้นบ่ค่อยม่วนปานใด เขาจะบ่เปิด เอ้า ขึ้นเฮือนใหม่ ขึ้นเฮือนใหม่ ยาวๆ ยาวๆ พุ้นน่ะ โอ้ย จานหลาดแล้วคือโพดเลยวะ โอ้ย คือโพดเลยดิ โอ้ เอิบ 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 มาโพดเลยบาดนี่ สิบ่ได้เมียสองบ่นี่เนาะ ว้าย ข่อยจะได้สี่ พุ้น สี่เลยบ่ แม่น อุบาท ให้พ่อใหญ่นำเด้อน่ะ เออ ปันโฆษณาให้ข่อยแน่ ป๋าหลาด ป๋าหลาดจะได้เมียสี่ โอ้ ป๋าหลาดจะได้เมียสี่ เออ สี่ยังก็ยกห้า สี่ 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 โอ้ย หาแฮงดี เออ หาแฮงดีเนาะ เอา เอา ตำกันแล้วบัดนี้ นี่แหละพี่น้อง บรรยากาศอีสานบ้านเฮานะครับ เป็นบรรยากาศครึกครื้นนะครับ ฮักแพงแบ่งปันกันเพิ่นว่า ได้ยังนี่ ได้ยังนี่ หยุด โอ้ ในบ้านนี่ครับ ไปทั้งเฮือนเลยพี่น้อง เป็นบ้านไม้ธรรมดาบ้านเฮานะครับ ทั้งเฮือนนี่ แม่ใหญ่เรามาค้ำคูณให้แล้วครับ อ่ะ โอเคเนาะพี่น้องเนาะ คลิปนี้ก็คือจะเอาไว้ส่ำนี้นะครับเนาะ พามาเบิ่งขึ้นเฮือนใหม่มื้อนี้ทั้งสองหลัง เออ โอ้ นี่เจ้าของเฮือน ลืมอวยพรให้เพิ่นจักหน่อยก่อน เออ อ้าว เจ้าของบ้านเห็นแล้ว หมานๆ โชคๆ ร่ำๆ รวยๆ